ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุในคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตตาอนุเคราะห์ของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานี อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์ อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตั้งอยู่ ณ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ เวียงป่าเป้า สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง และสถานีวิทยุเพื่อการศึกษาพัฒนาและอาชีพ อำเภอเมือง จังหวัดลำปาง พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามฮับฟังจากสถานีวิทยุทุกๆ สถานี และกราบถวายการต้อนรับ และอนุโมทนาต้อนฮับญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ตางไลฟ์สดของวัดวังสิงห์คำก็ดี ของตาง 104 ธรรมะคลายเครียดวัดฝายหินก็ดี หรือของตางคลื่นวิทยุสีขาวก็ดี ตลอดจ๋นของสาธุชนญาติโยมตี้ได้ลิงก์สัญญาณออกอากาศหื้อกับทุกท่านได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ขอน้อมถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยารักษ์ เจริญปอนต้อนรับคุณโยมยุทธนา จังซอหางดง โยมจนจันทร์ ซอนคำ ตี้ก่ำลังติดต๋ามฮับชมฮับฟังกั๋น ทั้งจากเฟซบุ๊ก เฟซไลฟ์ ทั้งจากตางสถานีวิทยุอยู่ในเวลานี้ ซึ่งวันนี้ก็เป๋นวันสำคัญในตางพระพุทธศาสนาแล้วเน่อ ต๋อนนี้ญาติโยมก็ไปวัดไปวา ไปใส่ขันดอกขันแก้ว ไปใส่ข้าวบาตรญาติปก ทำบุญ แต่ว่าก๋านทำบุญวันนี้เป๋นก๋านทำบุญในท่ามกลางของโรคภัยไข้เจ็บ โรคระบาด วันนี้ก็ ทำบุญแบบมาตรการของตางราชการ โดยเฉพาะแล้วหลายวัดหลายวาก็จัดหื้อมีก๋านทำบุญ ใส่บาตรก็ดี ใส่ข้าวก็ต๋าม ทำบุญอย่างต่างๆ แล้วก็ปิ๊กบ้านปิ๊กจอง อยู่บ้านอยู่จอง รอฮับปอนตางหอกระจายข่าว ตางเสียงต๋ามสาย แล้วก็ภาคบ่ายก็จะมีก๋านฟังเตสน์ฟังธรรมตางวิทยุเนาะ ต๋อนนี้ก็ ก่อนตี้เฮาจะได้ฟังเรื่องราวต่างๆ นั้น ก็มาไหว้พระนบธรรมกั๋นเหียก่อน ซึ่งก็เป๋นประจ๋ำกู้วันพระวันศีล รายก๋านก็จะนำปาทุกท่านไหว้พระนบธรรม สมาทานศีล แล้วจากนั้นก็จะได้ฟังน้ำฟังธรรม ได้อู้ได้จ๋าสนทนากั๋น ก็ขอนิมนต์ แล้วก็เจริญปอนเจิญทุกท่านเนาะ ต้องขอประทานอภัยสุมาภัย เตสน์วันนี้ บรรยายวันนี้เสียงบ่ใค่ปกติ เสียงจะแหมบ่อยหน่อย ก็เนื่องจากว่าหัวก็บ่มีผม โกนหัว อากาศก็เย็นๆ ฮ้อนๆ สภาพอากาศมันบ่ค่อยแน่นอน ก็ทำหื้อตางด้านสุขภาพก็ต้องได้รับผลกระทบไปตวย แต่ก็บ่เป๋นหยัง บ่ได้ร้ายแรงอันใดเนาะ มันจะรำคาญบ่ได้ เตสน์ไปเตสน์ไปก็บรรยายไปก็กระแอมไปตวยพ่อง ก็พร้อมใจ๋กั๋นไหว้พระนบธรรมเหียก่อนเนาะ เดี๋ยวค่อยมาฟังกั๋นในเรื่องราวของวันสำคัญ และเรื่องราวของตางก๋านต่างๆ ตี้จะนำมาแจ้งหื้อทุกท่าน เจิญพร้อมกั๋นเนาะ ไหว้พระ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ส สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ก็ได้นำปาทุกท่านเข้าเฝ้าองค์พระผู้มีพระภาคเจ้าแล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ตั้งจิตตั้งใจ๋สมาทานฮับศีลเน่อ ศีลห้าข้อ อันเป๋นหลักแห่งมวลมนุษยชาติ เปื้อความสันติสุขในโลกใบนี้ โดยก๋านมีศีลมีธรรม โดยเฉพาะศีลห้า ก็หื้อทุกท่านได้นำปาไปประพฤติปฏิบัติ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ก็ได้นำปาทุกท่านไหว้พระนบธรรม สมาทานศีล เป๋นเบื้องต้นปริปุณณังไป วันนี้เป๋นวันสำคัญในตางพระพุทธศาสนา วันอาสาฬหปูจา เป๋นวันเข้าพรรษาของคฤหัสถ์พี่น้องศรัทธาจาวบ้าน วันพูกนี้จะเป๋นวันเข้าพรรษาของพระเจ้าพระสงฆ์เน่อ ถ้าสถานการณ์ปกติเหมือนก่อนๆ เจ๊านี้แต่ละวัดแต่ละวาก็จะคลาคล่ำไปด้วยพุทธศาสนิกชน ได้มาฟังน้ำฟังธรรม ได้มาทำบุญตักบาตรตานขันข้าวขันน้ำกั๋น แต่ว่าวันนี้ ปี๋นี้สถานการณ์โรคระบาดโควิด-19 ยิ่งระบาดทวีความรุนแรงเพิ่มขึ้น ต๋ายกั๋นวันจะเป๋นหมื่นๆ ก็เปื้อเป๋นก๋านป้องกั๋นบ่หื้อมันระบาด ปกป้องฮักษาจีวิตของป้อออกแม่ออกศรัทธานาบุญ ตางคณะสงฆ์ก็มีความเป๋นห่วงในความปลอดภัยในจีวิตของญาติโยมป้อออกแม่ออกศรัทธา ยิ่งโดยเฉพาะผู้ตี้จะมาวัดนี้ ส่วนมากก็จะเป๋นวัยกลางคน วัยชรา ก็สุ่มเสี่ยงต่อก๋านตี้จะติด เฮาก็บ่ฮู้ คนตี้มาเปิ้นก็บ่ฮู้ บางเตื้อมันมีอาก๋านเตื้อ คนเป๋นฮู้ บ่เป๋นก็บ่ฮู้ ก็อันตราย และแม้กระทั่งพระเจ้าพระสงฆ์ ก๋านตี้จะลงอุโบสถในปี๋นี้ ก็คลุกคลักกั๋นไป ก็แบ่งกั๋นไปต๋ามเปิ้นมาตรก๋าน บ่ได้รวมตั๋วกั๋นนัก บางอำเภอ บางพื้นตี้ เปิ้นก็หื้ออธิษฐานของใผของมันเอา จ๋นกว่าสถานการณ์มันจะปกติ ก็น้อมถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครู อาจ๋ารย์พระปลัดบุญช่วยเน่อ ก่ำลังเข้ามา ก็เหมือนกั๋นนะครับเน่อ ดูแลสุขภาพร่างก๋าย ก็มีหลายคนถามตุ๊ลุง ตุ๊ลุงจัดรายก๋านตุ๊ลุงยังบ่ใส่หน้ากาก เพราะต๋อนนี้อยู่ในห้องส่วนตั๋ว ส่วนตั๋ว อยู่ในห้องทำงาน ก็ฉีดพ่นแอลกอฮอล์ พ่นอันนี้ตลอด พ่นยา แล้วก็เป๋นห้องตี้บ่มีใผได้เข้าได้ออก ก็จะมีเฉพาะลูกศิษย์ลูกหา ก็ปลอดภัย เพราะฉะนั้นก็ วันนี้ปี๋นี้ก็เหมือนเดียวกั๋น จ๋นกว่าสถานการณ์มันจะปกติเนาะ เฮาก็ค่อยมารวมโพลกั๋น แต่ก็จะไปละวัดละวาเน่อ จะไปขาดไป ก็ทยอยกั๋นไป แม้กระทั่งก๋านตานขันข้าวขันน้ำก็เหมือนกั๋น ทยอยกั๋นไปตลอดพรรษา วันนี้สองขัน วันพูกสามขัน สี่ขันก็ปอละ พระเจ้าพระสงฆ์ก็ได้ครบได้ฉัน ถ้าไปออไปรอกั๋นอย่างกู้ปี๋กู้ปี๋นี่ เฮาจะไปกั๋นวันนี้หลาย บ่เบอะเบิกเบอ ฉันก็หมดบ่เสี้ยงนะ แต่ถ้าทยอยไป วันพูกก็มี วันตลอด 3 เดือนเนี่ย ก็เป๋นก๋านได้ประโยชน์นะหลายอย่างอยู่ อี่ป้ออี่แม่ก็อิ่ม พระเจ้าพระสงฆ์ก็ได้ฉัน ได้อิ่มตวย ก็ขออนุญาตอนุโมทนาหื้อกับทุกท่านเน่อ วันนี้ก็คงจะขออนุญาตนำเรื่องราวบรรยายเกี่ยวกับวันอาสาฬหปู๋จา หื้อกับญาติโยมเปื้อเข้ากับวันสำคัญเนาะ ส่วนธรรมเมืองเฮาก็ฟังกั๋นมาตลอดหลายรูปหลายองค์ วันนี้ก็ครูบาอาจ๋ารย์ก็คงจะได้อู้ได้จ๋า เกี่ยวกับวันสำคัญว่าวันอาสาฬหปู๋จา มันเป๋นวันจาใด มันสำคัญอะหยังพ่อง แต่เตื้อเฮาก็ได้ฮู้ ส่วนมากป้ออุ๊ยแม่ป้า อี่ป้ออี่แม่เฮาจะฮู้กับวันศีล วันศีล วันศีล เถิงเวลา 7 วันวันศีลก็ไปวัด แต่เฮาบ่ฮู้ว่าวันต่างๆ ในตางพระพุทธศาสนาตี้สำคัญสำคัญนั้น มันมีวันอะหยังพ่อง วันนี้ตางจอ จอฮู้สึกมันจะเล่อๆ เนาะ เพราะว่าก่ำลังทดสอบ ต้นตี้ตั้งตางหลังฉากนี้ ก็เป๋นต้นกัณฑ์เตศน์ตลอดพรรษา โดยคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ เปิ้นได้ถวายกัณฑ์เตศน์ตลอดพรรษานี้ ก็เลยปักฉลองเจตนาศรัทธาของเปิ้น แล้วก็จะมีญาติโยมศรัทธาฮ่ายฮอมร่วมมาตวยอยู่ ญาติโยมตังหลาย วันอาสาฬหปู๋จา ก็เป๋นวันสำคัญตี้พระพุทธเจ้าได้ทรงประกาศพระพุทธศาสนาเป๋นครั้งแรก พระพุทธเจ้าได้ประกาศพระพุทธศาสนาเป๋นครั้งแรก หลังจากตี้พระพุทธองค์ได้ตรัสรู้ได้ 2 เดือน ได้ 2 เดือน หลังจากตี้พักผ่อน อย่างตี้เปิ้นว่าเสวยวิมุตติสุขนะ ได้ 2 เดือน ก็ได้แสดงปฐมเทศนา ก็คือธรรมะกัณฑ์แรก หลังจากตี้ได้ตรัสรู้ โปรดปัญจวัคคีย์ตังห้ารูป ห้าคน ห้าต๋น ปัญจวัคคีย์ตังห้ามีใผพ่อง อี่ป้ออี่แม่ก็จ๋ำไว้ตวยเน่อ ปัญจวัคคีย์ คืออู้ง่ายๆ ก็ชุดแรก ตุ๊เจ้าชุดแรกในพระพุทธศาสนา อันได้แก่ โกณฑัญญะ วัปปะ ภัททิยะ มหานามะ พระโกณฑัญญะ พระวัปปะ พระภัททิยะ พระมหานามะ และพระอัสสชิ ห้ารูปเนี่ย ตี้พุทธเจ้าได้แสดงธรรมโปรดเป๋นครั้งแรกตี้ป่าอิสิปตนมฤคทายวัน เมืองปาราณสี แคว้นมคธ จ๋นกระทั่งพระอัญญาโกณฑัญญะ หรือพราหมณ์โกณฑัญญะ ได้ฟังธรรมและได้บรรลุธรรม แล้วก็ได้ขอบวชเป๋นพระภิกษุสงฆ์ เป๋นตุ๊เจ้ารูปแรกในพระพุทธศาสนา จ๋ำไว้เน่อ เผื่อลูกหลาน อุ๊ย อี่ป้อ อี่แม่ ตุ๊เจ้าต๋นแรกเป๋นใผฮะ ตี้หันตึงวันตึงวันหัวมดตะโก้งตะก้างเนี่ย มันเหมือนอย่างเฮาก็ถามว่า อุ๊ย ป้อของป้อของป้อของป้อคือใผน่ะ อันนี้ก็เหมือนเดียวกั๋น อย่างละอ่อนเขาถามว่า ตุ๊เจ้ารูปแรกต๋นแรกในพระพุทธศาสนาจื้ออะหยัง บอกหื้อละอ่อนว่า โอ้ อันอุ๊ยก็ได้ยินตุ๊เจ้าเปิ้นบอกมาว่า ตุ๊เจ้าต๋นแรกในพระพุทธศาสนาจื้อว่าพระอัญญาโกณฑัญญะ ละอ่อนมันก็จะได้ฮู้ เนี่ย จึงถือได้ว่าวันนี้เป๋นวันตี้พระรัตนตรัยครบองค์สาม ครบถ้วนบริบูรณ์เป๋นครั้งแรกในโลก นั่นก็คือมีตึงพระพุทธ ก็คือพระพุทธเจ้า พระธรรม ก็คือหลักธรรมกำสอนของพระองค์ และพระสงฆ์ ก็คือพระอัญญาโกณฑัญญะ มหาเถระรูปแรก ซึ่งเหตุก๋ารณ์นี้เกิดขึ้นก่อนพุทธศักราช 45 หรือว่าก่อนพุทธศก 45 ปี๋ ญาติโยมตังหลาย ธรรมะตี้พระพุทธเจ้าได้แสดงโปรดปัญจวัคคีย์ตังห้า เปิ้นฮ้องว่าธรรมจักรกัปปวัตตนสูตร ตี้เฮาสวดกั๋นนั่นน่ะ สวดธรรมจักร ธรรมจักร ธรรมจักรกัปปวัตตนสูตร เป๋นพระธรรมเตสนากัณฑ์แรกตี้พระพุทธเจ้าได้ทรงแสดงโปรดปัญจวัคคีย์ ธรรมจักรกัปปวัตตนสูตรแปลว่า พระสูตรแห่งก๋านหมุนวงล้อธรรม ซึ่งหลังจากปฐมเทศนาหรือเตสน์ธรรมกัณฑ์แรกตี้พระองค์ทรงแสดงจบลง พระอัญญาโกณฑัญญะหรือโกณฑัญญะพราหมณ์ก็ได้ดวงต๋าหันธรรม สำเร็จเป๋นพระโสดาบัน กราบทูลขออุปสมบทขอบวชเป๋นภิกษุในพระพุทธศาสนา พระพุทธเจ้าได้ประทานอุปสมบทโดยวิธีก๋านตี้เปิ้นฮ้องว่า เอหิภิกขุอุปสัมปทา พระโกณฑัญญะจึงได้เป๋นพระอริยสงฆ์องค์แรกในพระพุทธศาสนา ต่อมาก็มีพระวัปปะ ภัททิยะ มหานามะ และพระอัสสชิ ก็ได้ดวงต๋าหันธรรม ได้ดวงต๋าหันธรรม ได้อุปสมบทเป๋นลำดับลำดามาเรื่อยๆ อันนี้คือเรื่องราวของวันสำคัญวันนี้ สำหรับใจ๋ความของก๋านปฐมเตสนา ก็มีหลักธรรมตี้สำคัญสำคัญอยู่สองประก๋านก็คือ นึ่ง มัชฌิมาปฏิปทา คือตางสายก๋าง เป๋นข้อปฏิบัติตี้เป๋นก๋างๆ แล้วก็ถูกต้องเหมาะสมตี้จะหื้อบรรลุเถิงจุดหมายปลายตางได้ บ่ใจ้ก๋านดำเนินจีวิตตี้เอียงสุดหรือซ้ายสุดขวาสุดอย่างใดนึ่ง คือตางสายก๋าง บ่เคร่งเกินไป บ่หย่อนเกินไป เจริญปอนต้อนรับต้านอนุศาสน์อัศนัยเนาะ ก็ได้เลยเข้ามาฟังมาชมธรรมะในยามเจ๊า อันนี้คือใจ๋ความของพระธรรมเตสนา มันจะเอียงๆ หน่อยเนาะ วันนี้นะ ฮู้สึกว่าต๋าก็จะเล่ๆ ก๋านหมกมุ่นในความสุขตางก๋าย มัวเมาในรูป กลิ่น เสียง รวมความเปิ้นฮ้องว่าเป๋นก๋านหลงเพลิดเพลิน หมกมุ่นในก๋ามสุข หรือภาษาธรรมะเปิ้นฮ้องว่า กามสุขัลลิกานุโยค อันตี้สอง ก๋านสร้างความลำบากแก่ตั๋ว ก็คือก๋านดำเนินจีวิตอย่างเลื่อนลอย เช่น บำเพ็ญตบะทรมานตน เปิ้งอำนาจสิ่งศักดิ์สิทธิ์ อ้อนวอนอย่างนี้เป๋นต้น ซึ่งก๋านดำเนินจีวิตแบบตี้ก่อความเป๋นตุ๊กข์หื้อตั๋วเก่าเหนื่อย ตึงก๋ายตึงหยังเนี่ย แฮงสมอง อันนี้เปิ้นฮ้องว่า อัตตกิลมัฏฐานุโยค ก็คือสองอย่างเนี่ย เป๋นตางตี้บ่สามารถตี้จะสัมฤทธิ์สำเร็จ ต้องเป๋นตางสายก๋าง มัชฌิมาปฏิปทา บ่หย่อนเกินไป บ่เข่งเกินไป เพราะนั้น เปื้อละเว้นก๋านปฏิบัติ แล้วก็ตางสุดเหล่านี้ต้องใจ๊ตางสายก๋าง ซึ่งเป๋นก๋านดำเนินจีวิตโดยปัญญา โดยมีหลักปฏิบัติและก็องค์ประกอบแปดประก๋าน ตี้เปิ้นฮ้องว่า อริยะ หรือว่าอริยอัฏฐังคิกมรรค หรือมรรคมีองค์แปด ดังตี้เฮาต้านตังหลายได้เฮียนได้ฮู้ได้ยินมาตลอด มรรคมีองค์แปดก็คือประก๋านอันตี้นึ่ง สัมมาทิฏฐิ คือความหันชอบ คือฮู้เข้าใจ๋ถูกต้องเต๋ม หันต๋ามตี้ความเป๋นจริง เปิ้นฮ้องว่าสัมมาทิฏฐิ สอง สัมมาสังกัปปะ ก็คือก๋านดำริ ความกึ๊ด ความหัน ตั้งอกตั้งใจ๋ ความสุจริตตั้งใจ๋ทำในสิ่งตี้ดีตี้งาม ประก๋านตี้สาม สัมมาวาจ๋า ก๋านอู้ก๋านจ๋าในตางตี้สุจริต บ่อู้บ่จ๋าในตางตี้ อู้ง่ายๆ ถ้าต๋ามภาษาบ้านเฮาก็คือบ่ไพเราะเสนาะหู บ่เป๋นจริงเนี่ย อันตี้สี่ สัมมากัมมันตะ ทำก๋านทำงานตี้ชอบ ตี้สุจริต บ่ไปเบียดไปเบียงใผ บ่ไปฉ้อโกง บ่ไปฉ้อราษฎร์ใผ หาโดยลำพักน้ำแรงของตั๋วเก่า โดยความซื่อสัตย์สุจริต ประก๋านตี้ห้า สัมมาอาชีวะ อาชีพตี้ชอบ ประกอบสัมมาอาชีพตี้สุจริต อาชีพตี้สุจริตมีสัมมาอาชีพเป๋นต้น อันตี้หก สัมมาวายามะ คือความพยายามเพียรละความชั่ว บำเพ็ญความดี เหมือนอย่างวันเนี้ยหลายท่านหลายคนก็คงจะตั้งกลั่นจิตกลั่นใจ๋ ตั้งจิตอธิษฐานเพียรพยายามจะละเหล้ายาป๋าปิ้ง สิ่งเสพติด ประพฤติตั๋วประพฤติต๋นกลับก๋ายจากตี้สังคมเปิ้นตราหน้า หื้อมาเป๋นคนดีด้วยความเพียร บ่เอาละ ความชั่วต่างๆ ขอเอาขว้างไป ตั้งแต่เข้าพรรษาวันนี้จะเลิก แล้วก็ขอหื้อเลิกต่อไปเนาะ บ่ใจ้ว่า 3 เดือนย้าง 9 เดือนจด อันนี้ โอ้ บ่ได้เรื่อง ก็ต้องพยายามข่มจิตข่มใจ๋เพียรละชั่วบำเพ็ญดีไปเรื่อยๆ อันตี้เจ็ด สัมมาสติ คือตั้งจิตตั้งใจ๋ สติก็คือความระลึกได้ระลึกชอบ ก็คือทำก๋านด้วยจิตสำนึกเสมอ จะไปเผลอจะไปพลาด มีสติความฮู้ต๋นฮู้ตั๋วอยู่เสมอ อันตี้แปด สัมมาสมาธิ ตั้งจิตตั้งใจ๋ หื้อมันชอบก็คือคุมจิต ควบคุมจิตใจ๋ของเฮาหื้อมั่นคง โดยมีหลักธรรมกำสอน บ่หื้อกิเลส บ่หื้อตัณหา ต๋าหันก็เกิดตัณหา เมื่อเกิดตัณหาก็จะไปไขว่คว้า เพราะฉะนั้นจะต้องมีหยังมาควบคุม ตี้มันเข้ามาตางต๋า ตางหู ตางหูดัง ตางอะหยังหมู่เนี่ย ตางทวารตังหลายเนี่ย ก็ต้องควบคุม บ่หื้อมันฟุ้งซ่าน ด้วยก๋านมีสมาธิ อันตี้สอง อริยสัจสี่ อริยสัจสี่ อริยสัจสี่ก็แปลว่าความจริงอันประเสริฐของอริยะ ซึ่งคือบุคคลตี้ห่างไกลจากกิเลส อริยสัจสี่ตี้เฮาได้ยินอยู่เสมอ ป้ออุ๊ยแม่อุ๊ยฟังไปตวยเน่อ อุ๊ยอุ๊ย อริยสัจสี่ อริยสัจสี่มันอะหยังพ่อง ก็จ๋ำไว้ตวย อริยสัจสี่ก็คือทุกข์หรือตุ๊กข์ ความทุกข์หรือความตุ๊กข์ อันได้แก่ปัญหาตังหลายตี้เกิดขึ้นกับมนุษย์คนเฮาเนี่ย บุคคลต้องกำหนดหื้อฮู้ หื้อเต้าตันความเป๋นจริงว่ามันคืออะหยัง เฮาก็ต้องยอมฮับ ยอมฮู้ กล้าสู้กับปัญหา กล้าเผชิญความจริง แล้วก็เข้าใจ๋ในสภาวะของโลกว่ากู้สิ่งมันเป๋นของบ่เตี้ยง มีก๋านเปลี่ยนแปลงไป จะไปยึดติดกับมัน ถ้ายึดติดก็ตุ๊กข์นะ ถ้าบ่ยึดติดหรือว่าวางไป ตุ๊กข์เฮาก็เบาบางไป สอง สมุทัย ก็ได้แก่เหตุเกิดแห่งตุ๊กข์ หรือสาเหตุของปัญหา ปัญหาต่างๆ มันเกิดขึ้น เฮาจะไปมัวว่ามันเกิดนั่นเป๋นต้านนั้น ต้องวิเคราะห์ วินิจฉัย ปืด ค้นคว้าหามัน หาสาเหตุของมัน ตั๋วก๋านสำคัญของตุ๊กข์คือตัณหา หรือเส้นเจือกแห่งความอยาก ซึ่งมันจะสัมพันธ์กับปัจจัยอื่นๆ ใค่ได้บ่ได้ก็ตุ๊กข์ ได้มาก็ตุ๊กข์ มีแล้วก็ตุ๊กข์ บ่มีก็ตุ๊กข์ โอ้ อั้นก็บ่มีก็ตุ๊ลุง ก็ต้องฮู้จักธรรมะเข้าไปคุม อันตี้สาม นิโรธ คือความดับทุกข์ ดับตุ๊กข์ นิโรธคือความดับตุ๊กข์ ความดับตุ๊กข์ก็เริ่มด้วยก๋านตี้ใจ๊ เริ่มต้นด้วยจีวิตตี้อิสระ อยู่อย่างฮู้เท่าทันโลกและก็จีวิต ดำเนินจีวิตโดยก๋านใจ๊ปัญญา อย่างสถานก๋ารณ์ปัจจุบันเนี้ย มันเป๋นกั๋นทั่วโลก มันจะเป๋นกับบ้านเฮา โรคระบาดมันระบาดมาเป๋นเพราะอะหยัง เฮาจะมีวิธีก๋านใด อยู่ฮู้เท่าทันมัน ฟังล้ำไปก็เครียด หมอคนนั้นว่าอย่างนี้ หมอคนนี้ว่าอย่างนั้น อันคลิปเนี่ย โอ้ย ก็เดี๋ยวคนนั้นส่งมา วิธีป้องกันโควิดในวันนี้ ก็เดี๋ยวนั้นส่งมา ถ้าปฏิบัติต๋ามนั้นโดยบ่วินิจวิเคราะห์ บ่หาสาเหตุนะ ต๋ายก่อนโควิดอะ อันนี้เป๋นต้น ต้องหาวิธีดับตุ๊กข์ อยู่กับมัน ฮู้เท่ากับมัน มันเกิดขึ้นตั้งอยู่แล้วมันก็ดับไป แม่นว่าตุ๊ลุงมันจะดับบ่า ก็ต๋อนนี้หมอเปิ้นก่ำลังหาวิธีก๋านไง หาวิธีฉีดยากาหยังกา บ่เมินมันก็ต้องปราบมันได้ เหมือนอย่างโรคฮา โรคซาร์ส โรคตะก่อนตี้เฮาฮู้ประวัติมันนั้น มันก็ผ่านมันไป สุดท้ายก็ดับไป อันตี้สี่ มรรค ได้แก่กระบวนวิธีก๋านแห่งก๋านแก้ปัญหา เมื่อเฮาฮู้ตุ๊กข์เกิดจากอะหยัง ฮู้แล้วเฮาหาหนตาง หาสาเหตุมันปะ เฮาก็หาหนตางตี้แก้ สุดท้ายมันก็ปลอดป๊นไป นี่เปิ้นฮ้องว่า ตะเกียะ มรรคมีองค์แปด ตะเกียะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด ตี้ได้อู้ไป นี่คือใจ๋ความหลักสำคัญสำคัญในตางพระพุทธศาสนา วันอาสาฬหปู๋จา ตี้องค์พระผู้มีพระภาคเจ้าได้ทรงแสดงพระธรรมเตสนากัณฑ์แรก อันจื้อว่าธรรมจักรกัปปวัตตนสูตร หลักๆ ของหัวใจ๋ธรรมจักรมีสองอย่างเนี่ย ตี้เฮาได้สวด ได้มี สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีโว สัมมา อย่างหมู่เนี่ย สวดมาอยู่ในธรรมจักร อันนี้ตุ๊ลุงเอามาบรรยายแบบย่อๆ เน่อ ถ้าใค่ฟังแต๊ๆ ต้องปู๊น ต้านอนุศาสน์ อัศนัยนี่ เปิ้นจะบรรยายอบรมทหารข้าราชการอนุศาสน์ วันนี้เนื่องจากเวลาก็น้อย ก็เอามาอู้มาจ๋าว่า วันสำคัญอาสาฬหปู๋จา มันเป๋นวันสำคัญจาใด เปิ้นมีหยังพ่อง อันนี้ก็นำมาอู้มาจ๋า กิจกรรมวันสำคัญ ก็ดังตี้เฮาต้านตังหลายได้ปฏิบัติเนี่ย นั่นก็คือทำบุญตักบาตร ทำบุญตักบาตร ฮักษาศีล ฟังพระธรรมเตสนา ไหว้พระสวดมนต์ ปฏิบัติเข้มหน้อยใน 3 เดือนนี้ ก็ฝากฝังนำมาบรรยาย หื้อกับสาธุชนญาติโยมตังหลายได้สดับฮับฟังกั๋นเน่อในวันนี้ ด้วยเวลาอันจ๋ำกัด ต๋อนนี้ก็หลายต้านหลายคนก็คงจะอยู่วัดพ่อง อยู่บ้านพ่อง แล้ววันนี้ก็หวังว่าญาติโยมตังหลายคงจะฮู้ คงจะเข้าใจ๋ในใจ๋ความ อันนี้แก่นมันนะ ตี้เอามาอู้หื้อฟังในเจ๊าวันนี้ ใผจ๋ำได้พ่อง ก็เดี๋ยวจะลองถามว่า พระภิกษุสงฆ์รูปแรกในพระพุทธศาสนามีชื่อว่าพระอะไร ก็เดี๋ยวใผตอบได้ ตอบเข้ามาตางวิทยุเน่อ อี่ป้ออี่แม่ตี้ฟังตางวิทยุนะ พระภิกษุสงฆ์รูปแรกในพระพุทธศาสนา มีชื่อว่าอะไร สอง พระธรรมเทศนากัณฑ์แรกตี้พระองค์ได้ทรงแสดง มีจื้อว่าธรรมอะหยัง ฟังบรรยายมันม่วน ฟังตุ๊เจ้าบรรยายกู้ต๋น ฟังเน่อ ตุ๊หลวงฟังกู้ต๋น ฟังกู้องค์อะ บ่ากองย้อนถาม เออ ลืมไปละ เห็นบ่ วันนี้ยังไม่หมดเวลา ยังไม่ลืมนะ พระพุทธเจ้าแสดงธรรมกัณฑ์แรก มีจื้อว่าธรรมอะหยัง แล้วพระเจ้า พระสงฆ์ ตุ๊เจ้าเต๊อะ กำเมืองเฮาอะ ตุ๊เจ้าต๋นแรกในพระพุทธศาสนา มีจื้อว่าอะหยัง ใผตอบได้เบอร์ 1 มาเอาห่อนึ่งสองห่อเน่อ ก็ขอจบก๋านบรรยายไว้เต้าอี้ เพราะว่าเวลาใก้จะหมด เดี๋ยวจะได้เปิดหน้าไมค์อู้จ๋ากับญาติโยมศรัทธา วันนี้แปลกใหม่ หลังจากจะหันเป๋นต้นปัจจัย ดังตี้ได้บอกไปแต่ต้น เริ่มตั้งแต่วันนี้ ปู๊น จะได้ไปร้อนปู๊นเน่อ ออกพรรษาปู๊นก่อนเน่อ 3 เดือนต้นนี่นะ แล้วมันก่ำลังเซาะหาหมู่หาฝูงมาอยู่ ก็ต้องอนุโมทนาบุญขอบคุณกับคุณโยมธนวัฒน์ คุณโยมทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ผู้ดำนุบำรุงพระพุทธศาสนา โดยเฉพาะกับวัดวังสิงห์คำและหลายวัดหลายวาตวย ได้นำปัจจัยเป๋นปฐมเบื้องต้น กัณฑ์เตสน์ตลอดพรรษายุกาล 3 เดือน ซึ่งในภาคเจ๊าภาคบ่าย โดยปัจจัย 50,000 บาทถ้วน เป๋นปัจจัยกัณฑ์เตสน์กัณฑ์ธรรมตลอดพรรษานี้ ส่วนญาติโยมจะร่วมโมทนาบุญ จะให้จะฮอมสมทบเข้ามาตลอดกาลตลอดพรรษา ก็เจริญปอนเจิญได้เน่อ ขออนุโมทนาบุญผู้สมทบทุนกัณฑ์เตสน์กัณฑ์ธรรมตลอดพรรษา ขอบคุณโยมแม่ปราณี พยัคฆไคหพล ร่วมบริจาคกัณฑ์เตสน์ตลอดพรรษา 1,000 บาท โยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ร่วมโมทนาบุญ 1,500 บาท โยมแม่อุ๊ยมอนลอย สุดใจ๋ปุ๊ก วังสิงห์คำ บริจาคกัณฑ์เตสน์ 500 บาท โยมแม่อุ๊ด คิดชัย บริจาคกัณฑ์เตสน์ตลอดพรรษา 200 ร่วมทำบุญมุทิตาสักการะอายุวัฒนมงคลวันเกิดตุ๊ลุง 500 แล้วก็มีโยมสุพนา อิมัง บ้านปากล้อง น้ำดิบป่าซาง 200 บาท โยมแม่สมพร ภควิวัฒน์ บ้านขวนเวียง 500 บาท นี่เป๋นผู้ตี้ร่วมบุญ ตี้ตกหล่นไปบ่ได้ยิน โทรเข้ามาทวงกั๋นเน่อ เตื้อตุ๊ลุงลืม แต่ว่ามีใผฮู้คนนะ อี่แม่ขอฮอมกัณฑ์ธรรมตุ๊ลุงได้ก่อ ศีลละ 5 บาท 5 บาท แล้วก็มาอู้กั๋นใค่หัวกั๋น ลืมไปอะ นี่ก็นำมาแจ้งหื้อญาติโยมตังหลายเน่อ เอาละ ต๊ายรายก๋าน ก็ขอประชาสัมพันธ์ข่าววันตี้ 21 เดือนหน้าเน่อ 21 เดือนหน้า อายุวัฒนมงคลวันเกิดตุ๊ลุง ปี๋นี้ก็คงจะจัดแบบ New Normal New Normal New Normal ก็ฮู้ใผฮู้มันเน่อ ก็ประกาศไป มาได้ใผจะมาก็มา ก็บ่ว่ากั๋น เพราะมันในโรคระบาด แต่พิธีมีจัดเป๋นสำคัญก็คือจะยกยอดฉัตรตวย ฉัตรเจดีย์ขึ้นบนพระธาตุเจ้าเจดีย์ ก็ใผจะให้จะฮอมร่วมก๋องทุนนิธิวิสิฐศีลาภรณ์ ดังตี้ได้ปฏิบัติกั๋นมา 10 กว่าปี๋ เต๋มวัดเต๋มวา ขาวเผือกขาวเผือก มาหื้อก๋ำลังใจ๋รอบปี๋ตุ๊ลุงเป๋นวันรวมญาติ แต่ปี๋นี้รวมกั๋นไม่ได้ ก็ใผจะโอนมาร่วมโมทนามุทิตาก็ได้ เบื้องต้นก็ขอบคุณอนุโมทนาบุญกับคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ร่วมบริจาคสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ร่วมบริจาคเป๋นเจ้าภาพสังฆทานและภัตตาหารหรืออาหาร ตี้จะเลี้ยงเพลก็ดี เลี้ยงญาติโยมก็ดี เบ็ดเสร็จทั้งหมดทั้งมวลเป๋นเงิน 100,000 บาทถ้วน ขออนุโมทนาบุญกับโยมแม่ปราณี พยัคฆไคหพล ร่วมบริจาคสมทบก๋องทุนนิธิ 10,000 บาท ขอบคุณโยมแม่จันดี วิสุทธินันท์ ร่วมบริจาคมุทิตาสักการะ สมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ 3,000 บาท โยมแม่อุ๊ด คิดชัย 500 บาทเนาะ ขอบคุณอนุโมทนา อันนี้ส่วนของมุทิตา งานยกฉัตรงานวันเกิดตุ๊ลุงเดือนหน้า เอ้า ใผฟังอยู่ตี้ไหนจ๊อกแจ่งใด วันนี้เข้าพรรษา กาว่าเมาไปวัดไปวา ถ้าจะอู้ตวยก็เข้ามาได้เนาะ เข้ามาได้ 0817836540 โอ้ ป้อครูก็เข้ามา บ่ตันได้เมิง สุมาเต๊อะ ป้อครูณัฐพรหมเสน หรือป้อครูติ๊ก ครูบาอาจ๋ารย์ วันนี้ก็หื้ออยู่บ้านเนาะ เข้าปอดตี้บ้าน กราบอนุโมทนาสาธุ ก็ขอบคุณอนุโมทนากับป้อครูเนาะ เปิ้นก็จัดรายก๋านตวย ใผจะอู้จะจ๋ามีก็พ่องจ๊า อย่าดักปิ้งวินบอย เวลาก็เหลือแหมประมาณกี่นาทีนี่ เจริญปอน ป้อเลี้ยงธนวัฒน์ ไหว้สาครับ โอ้ เด็ดแต๊ๆ นะ เทศน์เสียงทองเนาะ ต๋อนแรกเสียงแหบเสียงแห้งนี่นะ มันได้ก๋ำลังใจ๋ เดิมพันมันตึงเด้อ มันก๋ำลังใจ๋ตลอด ไหว้สาครับ สาธุ ก๋ำลังใจ๋ สาธุ ยังนึ่ง ยัง 3 เดือน นี่ 9 เดือนก็ได้ โอ้โห ได้เน้อ ยังตลอดเลยเนาะ มันได้ก๋ำไรแล้ว ไหว้สาครับ สาธุ เรียบร้อยเต็มตี้เลยเนาะ ก๋ำลังใจ๋เน้อ สาธุ สาธุ อันนี้คือเสียงของโยมมหารัตนะอุบาสก โยมป้อเลี้ยงธนวัฒน์ เจริญปอน โยมแม่จันดี นมัสการ เจริญปอน วันอาสาฬหบูชา เจ้า เดี๋ยวจะไปวัดละ กัณฑ์ธรรมปันแห้นะเจ้า ฮะ อ๋อ ก็แม่นแล้วเหรอ กัณฑ์ธรรมปันแห้ อันนั้น 3,000 อะ 3,000 จ้ะ โอ้ น่าจะ 4,500 นะเจ้า ถ้าจะเติม 50,000 ก็ได้เหรอ อ๋อ สาธุ แม่อนุโมทนาเด้อ เจ้า เจ้า สาธุ ขอบคุณบุญฮักษาเน้อ โยมแม่เปิ้นบอก อันกัณฑ์ธรรมตลอดพรรษา 1,500 บาท ของแม่ปานี 1,000 ของแม่อันจันดี 1,500 เอา ใผจะอู้ตวยเข้ามาเด้อ ป้อเลี้ยงบอกว่า โอ้ อันก๋ำลังใจ๋มันดีนะ เสียงก็เลยต้องชัดเจน อ้าว มาละ เสือใต้ เจริญปอน สาธุเจ้า ไปวัดมาแล้ว โอ้ ยังมาหม้อ แม่จันดีก่ำลังจะไป ไปแล้วนะเจ้า ไปใส่ตานขันข้าว ใส่ขันดอก ไปเมื่อตี 3 แล้วก่ะ ไปเมื่อตี 3 แล้วก่ะ ไปเมื่อ 6 โมงเจ้า อ๋อ ดีละ อนุโมทนาบุญเด้อ คนหลายเจ้า ก็เลยมาก่อนเนาะ สาธุ มาก่อนนะ นี่บ่หลาย นี่มาหยอดๆ ย้อยๆ ต๋ามคำ อันนี้น่าจะเจ้า ดีละ เกินหรอก อนุโมทนา ไหวแล้ว รีบมาก่อน สาธุเด้อ เปิดฟังเทศน์นะเจ้า เปิดฟังเทศน์ตางวิทยุ เจ้า มันยกๆ เยกๆ อะหยังฮู้ อี่แม่บ่ปิดอันเนี่ย โด มันย้อนแสบหู อ้าว เจริญปอนแม่เลี้ยง มาเป๋นก๋ำลังใจ๋หื้อเด้อ นมัสการต้าน เหียก่อตุ๊ลุงเสียงทองของวัดวังสิงห์คำ มันมีใบทองเหรอ ลุกวัดมาบ่าเดี่ยวนี้นี่ ก็ลวดมาเปิดฟังนี่ บ่ได้อันโทรหาก็บ่ม่วนอกม่วนใจ๋นะ เฮาเกยโทรหาเปิ้นน่ะเด้อ ดีละ มาหื้อก๋ำลังใจ๋ โทรมาหื้อเป๋นก๋ำลังใจ๋ บุญปกปักฮักษา เตวดาคุ้มครองเด้อ หื้อมันได้อยู่ได้สักล้านปี๋ ล้านปี๋นี่จะเป๋นเต่าคำแล้วกะ บ่เป๋น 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 หื้อเป๋นอย่างเก่านั่นนะ สาธุ จ้า จ้า นมัสการค่ะ อนุโมทนากับแม่เลี้ยง เปิ้นจะหื้อก๋ำลังใจ๋ตึงสอง ตึงป้อเลี้ยงแม่เลี้ยง ป้อเลี้ยงไปปฏิบัติงาน แม่เลี้ยงอยู่บ้าน มาวัดละปิ๊กบ้านละ ตี้นี่ก็คือเอาต๋ามเนี้ย วัดวังสิงห์คำใส่ขันดอกขันแก้วใส่หยังแล้วก็ปิ๊ก ไม่ต้องชุมนุมกั๋น ไปวัดไปวา เดี๋ยวไปขายดอกคำฝอยก็บ่ได้ ไปขายเห็ดลมก็บ่ได้เน่อ ดอกคำฝอยมันเป๋นได้ลุง โอ้ย ฝอยนักอะ ไม้ปะจุ๊จิ๊จุ๊จิ๊ ส่วนมากไปอั้นหรอ ติ้วซ้าเหีย ยังบ่ใส่ขันง่ายๆ เตื้อปะกั๋น วันนี้ลุกกี่โมงไป อู้กั๋นอยู่หั้นน่ะ บ่าเดี่ยวบ่ได้เน่อ ห้ามไปขายดอกคำฝอย ช่วงนี้ แยกกันเราอยู่ รวมหมู่เราตาย บ่าเดี่ยวตุ๊เจ้าจะไปลงโบสถ์ก็ยังนิ่งกั๋นนะ เดือดกั๋นนะ โอ้ บ่ใค่ไปหลวงป้อ ตุ๊เจ้าบางต๋นก็บ่ใจ้หาไปฉีดยาเนาะ กั๋ว หมู่เฮาเขาฉีดแล้วยังแควนกั๋นไปได้พ่อง อันตี้บ่ฉีดก็มี ไปฮู้ใผเป๋น เป๋นอะ ตุ๊เจ้ากั๋น ตุ๊เจ้ามันก็ยังกั๋วนะ อ้าว เข้ามาเน่อ เวลาเหลือแหมประมาณ 2 นาที ก็ลวดประกาศเน่อปี้น้อง ตี้ฟังของคลื่นสีขาว ต้านเจ้าจ๋ามพระครูอภิวัฒนวิกรมก็บอกไปแล้ว งานตี้เปิ้นจะสรงน้ำพระธาตุ สรงน้ำพระธาตุ แล้วก็สรงน้ำพระเจ้าสองเมือง ตี้เวียงป่าเป้า ก็ยกเลิกไปก่อน เพราะสถานการณ์ไม่ปกติ กิจกรรมต่างๆ ตางคลื่นสีขาวก็เหมือนกั๋นเน่อ มีหลายโครงการอยู่ ก็ฟังตางต้านอาจ๋ารย์เปิ้นจะแจ้ง เพราะว่าตุ๊ลุงก็บ่ค่อยได้ฟังเนาะ พอจบรายการแล้วก็ต้องไปทำงานปฏิบัติศาสนกิจต่างๆ ในวัดในวา ต๊อบๆ แต๊บๆ เผี้ยวหั้นเผี้ยวนี่ โดยหน้าตี้ อย่างตี้ได้บอกไปนะ อยู่วัดอยู่วาก็ต้องทำก๋านทำงาน เยียะก๋านเยียะงานหน้าตี้ไป ถ้าอยู่บ่ดายเปิ้นก็ว่า อยู่บ่ดาย เปืองข้าว บ่เยียะก๋าน บ่เยียะงานหยัง ก็ทำไป อย่างตี้ครูบาอาจ๋ารย์ว่า ต้องทำตั๋วให้เป๋นพระกล้วยไม้ อยู่ตี้ไหนติดต้นใด เปิ้นก็ฮัก เปิ้นก็หดน้ำ ใส่ปุ๋ย ใส่ดอกหื้อ ตรงกั๋นข้าม ถ้าเป๋นพระกาฝาก พระกาฝากนี่อยู่ตี้ไหนเขาก็ลกขว้าง ขึ้นตี้ไหนก็ลกขว้าง เพราะนั้นตุ๊ลุงก็ต้องกั๋วเปิ้นจะตำหนิติเตียน เยียะไป โดยมีก๋ำลังใจ๋ ก๋ำลังทรัพย์อันสำคัญ โยมป้อเลี้ยงแม่เลี้ยง เป๋นก๋ำลังเสริม ก้าตั๋วเก่าแต๊ ก็มีก้าสมองอ่องออ มีก้าปัญญา ก็ถ้าได้นี่มา ก็จ้วยกั๋นไป ใผจะอู้จะเอ่ยตวยเข้ามาเน่อ เหลือเวลาแถมสัก 1 นาทีสักสายได้อยู่ ส่วนมากวันนี้ถ้าจะไปวัดกั๋นก้า วันสำคัญ ฮะเบิ้ลก็จะไปลืมติดต๋ามศีลแรกวันนี้เนาะ ทั้งเจ๊าทั้งบ่าย ก็มีก๋านไลฟ์สดเหมือนเดิมเน่อ ปี้น้องญาติโยมตี้จะติดต๋ามฟังครูบาอาจ๋ารย์จะเปิด ถ้าว่าจะเปิดหื้อญาติโยมฟังก็ได้เน่อ ตลอด 13 ศีล ทุกวันศีลตั้งแต่เวลาบ่ายโมงเกิ่งถึง 3 โมง ตางคลื่น 104.50 เมกะเฮิรตซ์ ก็ฟังได้เต้าตี้ฟังเนาะ หลายต้านหลายคน อัน ตังเมือง ตังเจียงดาวได้ยินก่อ ก็เพราะมันมีเปิ้นลิงก์ไป เฮาก็ฟังบ่ได้ ตังคลื่น 96 ก็ประสานไปแล้ว เปิ้นก็ดำเนินก๋านต๋ามเดิม ก็ฟังเหมือนเดิม ก็เหมือนเดียวกั๋น ครูบาอาจ๋ารย์จะได้หลายรสชาติ ศีลนี้ฟังตัดตุ๊เจ้าตั๋วนั้น ศีลนั้นตัดตุ๊เจ้าตั๋วนี้ ก็ฟังไป แต่ 104 อาตมาภาพเกล้ากระผม ตุ๊ลุง รับภาระดำเนินก๋านโดยประสานจากตาง ผอ. พระครูสมุห์วิศวัตร มอบถวายเวลาหื้อตลอดพรรษา 1 ชั่วโมงเกิ่ง บ่ายโมงเกิ่งถึงบ่าย 3 โมง ก็จะเป๋นธรรมแบบปื๊นเมืองเน่อ เรื่องอะหยังก็ก้อยฟังหื้อเบิด แล้วก็นำปาญาติโยมศรัทธาไหว้พระสวดมนต์ นั่งสมาธิกา อู้จ๋าภาษาหน้าไมค์กั๋นกา อยู่บ้านฟังธรรมตวย ได้อู้ได้จ๋าตุ๊เจ้าตวย อันนี้เป๋นต้นเน่อ วันนี้เริ่มศีลนี้เป๋นต้นไป ก็ประกาศเน่อ อี่ป้ออี่แม่ตี้ฟังบ่ได้ไปวัด เบิ้นก็เตรียมขันข้าวตอกดอกไม้ตี้บ้านตี้จอง บ่ายโมงเกิ่งเริ่มไหว้พระสมาทานศีล และเตสน์ธรรม ตลอดจ๋นสนทนาเรื่องราวต่างๆ ตวย เอาละเนาะ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากป้อออกแม่ออกศรัทธานาบุญไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป แล้วก็แฮมเบิร์ด 104.50 บ่ายโมงเกิ่ง ปะกั๋นในรายการวันพระวันศีลเน่อ ขออนุโมทนา ในเว็บต๋อนนี้ ต้านอาจ๋ารย์จันทร์ฉาย แปงหลวง โยมจันทร์ฉาย บ่ใจ้อาจ๋ารย์ เปิ้นใส่เสื้อสีส้ม นึกว่าตุ๊เจ้า จันทร์ฉายเข้ามา ขอบคุณตวย อยู่ดีมีสุข บุญฮักษาแก้วเจ้าตังสามประก๋าน ปกโฮมทุกท่านทุกคน ทุกต๋นทุกองค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว กราบลา ครูบาอาจ๋ารย์ เจริญปอน ญาลาญาติโยมทุกท่านเน่อ สาธุ เวิร์กฟรอมโฮมมาทั้งวัน อยากกิน ต้องได้กิน ดีดี ที่มีลาฟรุต้า